వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఎలా ఉన్నారు అందరూ? సో మీలో ఎవరైనా ఫస్ట్ టైం నా ఛానల్ చూస్తున్నట్లయితే నా ఛానల్ సబ్స్క్రైబ్ చేసుకుని అలాగే నా వీడియోస్ని కనుక నచ్చితే లైక్ చేయండి అండ్ పక్కనే ఉన్న బెల్ ఐకాన్ ప్రెస్ చేస్తే నేను ఎప్పుడు వీడియో పెట్టినా మీకు నోటిఫికేషన్ అలా వచ్చేస్తుంది. సో ఇవాళ వీడియో దేని గురించి అంటే యాక్చువల్లీ ఇది వరలక్ష్మి వ్రతం వ్లాగ్ అండి. నేను నా ఫ్రెండ్స్ అందరం కలిసి వరలక్ష్మి వ్రతానికి యాక్చువల్లీ ఆ ఫెస్టివల్కి ఏంటంటే ఒక చిన్న జ్యువెలరీ షాపింగ్ చేశాము. సో ఆ షాపింగ్ డీటెయిల్స్ మీతో షేర్ చేస్తున్నాను. అండ్ వరలక్ష్మి వ్రతం నేను ఎలా చేసుకున్నాను అనేది జస్ట్ షార్ట్కట్లో ఈ వీడియో చూపిస్తున్నానండి. సో హోప్ మీరు చివరి వరకు చూస్తారు అని అనుకుంటున్నాను. సో యాక్చువల్లీ మేము ఆర్డర్ చేసింది జ్యువెలరీ ఎందులో అంటే తరినికా జ్యువెలరీ అండి. ఈ తరినికాలో నేను ఆల్రెడీ ఇంతకుముందు నేను మీకు చూపించే ఉంటాను నా బిఫోర్ బ్లాగ్స్లో ఒక సెట్ అలాగే బ్యాంగిల్స్ నేను ఆర్డర్ చేశాను. సో నాకైతే బాగా నచ్చిందండి. లైక్ క్వాలిటీ కానీ డిజైన్స్ కానీ బాగా ఇంప్రెస్ అయ్యి సో డిసైడ్ అయ్యాము వరలక్ష్మి పూజకి మొత్తం ఫ్రెండ్స్ అందరం పెట్టుకుందామని. అండ్ అందరూ పెట్టడానికి రీజన్ కూడా ఏంటంటే కలిసి యాక్చువల్లీ వీళ్ళ దగ్గర 100 అబోవ్ చేస్తే ఫ్రీ షిప్పింగ్ ఉంటుందండి, $100 అబోవ్. సో ఏంటంటే ఒక్కళ్ళు $100 కొనే పర్చేజ్ అయితే లేదు. సో ఫ్రెండ్స్ అందరం కలిసి అనుకొని ఎవరికి నచ్చింది వాళ్ళు ఒక డ్రెస్కి అలా షిప్ చేయించుకున్నాము. సో ఇవాళ మీకు ఆ డిజైన్స్ అవి షేర్ చేస్తున్నాను. అండ్ నేను పక్కన ఆ పిక్చర్ కూడా యాడ్ చేస్తాను. సో మీకు ఏమైనా లైక్ వాటి గురించి డీటెయిల్స్ కావాలంటే మీరు కామెంట్స్లో కనుక నన్ను అడిగితే నేను డెఫినెట్గా మీకు రిప్లై ఇస్తాను. సో ఫస్ట్ సెట్ అయితే ఇదండి. మీరు చూస్తున్నారు కదా, మొత్తం అన్నీ ఏంటంటే ఒక్కొక్కళ్ళు ఒక్కొక్క ఐటమ్ లాగా ఆర్డర్ ఇచ్చాము. ఇయర్ రింగ్స్ అలాగే సెట్స్, మంగళసూత్ర డిజైన్స్ కూడా ఇచ్చాము 2 అండ్ క్లిప్. సో ఇవి మేము ఆర్డర్ చేసింది. సో ఫస్ట్ డిజైన్ అయితే ఇదండి. ఇది నెక్ పీస్లా వస్తుంది, మరీ కిందకి రాదు, అలా అని మరీ చోకర్లా కూడా ఉండదు, కానీ చాలా మంచి హెవీ లుక్ అయితే ఉందండి. అండ్ సెకండ్ నేను తీసుకున్నది అయితే ఇయర్ రింగ్స్ తీసుకున్నానండి. ఇప్పుడు మీరు చూస్తున్న బుట్టలు నేను తీసుకున్నది. సో అలాంటివి 2 పెట్టాము. ఇంకొక ఫ్రెండ్ తీసుకుందనమాట. అండ్ ఇంకొక ఫ్రెండ్ ఏంటంటే మంగళసూత్ర డిజైన్ తీసుకుంది. ఈ మంగళసూత్ర డిజైన్స్లో కూడా మీకు ఆప్షన్స్ ఉంటాయన్నమాట. లైక్ స్టోన్స్ కూడా డిఫరెంట్, వైట్ రెడ్, వైట్ గ్రీన్ రెడ్ ఇలాగా. అండ్ మేము తీసుకున్న డిజైన్స్ అయితే మీరు ఇప్పుడు చూస్తున్నారు కదా, ఈచ్ స్టోన్ అంటే కలర్ చేంజింగ్ అయితే ఉందండి. లైక్ మీకు చూస్ చేసుకోవచ్చు అనమాట, ఆప్షన్ ఉంది. సో ఇంకొక మంగళసూత్ర డిజైన్ అది. అండ్ ఇంకొక సెట్ చూసారు కదా. సో మేము అంటే ఇది యాక్చువల్గా డీటెయిల్డ్గా అయితే వీడియో తీయలేదు, జస్ట్ మీతో షేర్ చేస్తామని అలా అప్పుడు ఫాస్ట్గా తీసాం. యాక్చువల్లీ ఇదేంటంటే షిప్పింగ్ కొంచెం లేట్గా చూపించింది, కానీ మేమందరం చాలా ఎక్సైట్ అయ్యాం అనమాట. ఎందుకంటే కరెక్ట్గా వరలక్ష్మి వ్రతం ముందు రోజే వచ్చింది. సో మేమందరం చాలా హ్యాపీగా ఫీల్ అయ్యాం. సో మేమందరం వేసుకున్న పిక్చర్ కూడా యాడ్ చేశాను వీడియోలో, సో మిస్ కాకుండా చివరి దాకా చూడండి. అండ్ నేను వరలక్ష్మి వ్రతానికి వాయనానికి ఈ డబ్బాలు ఇచ్చానండి. అందులో శనగలు, పళ్ళు, పసుపు, కుంకుమ, తాంబూలం అన్నీ పెట్టి ఒక స్వీటు అలా ఇచ్చాను. అండ్ మీరు చూస్తున్నారు కదా, ఇది నేను వరలక్ష్మి వ్రతానికి ఇలా సింపుల్గా డిజైన్ చేశాను. వెనకాల బ్లౌజ్ పీస్ బ్యాక్ డ్రాప్ పెట్టి కలిసం పెడతాను నేను. సో ఇది మా దేవుడు. అంతే అండి. నేను యాక్చువల్లీ వండినవన్నీ కూడా లైక్ పులిహార, గారెలు, సింపుల్ డిష్ లైక్ ఫెస్టివల్కి ఏమైతే చేస్తామో అవే చేశాను. స్పెషల్గా అయితే ఏం చేయలేదు, అందుకని నేనేమీ పెద్దగా షేర్ చేయలేదు. సో అదండి ఈ చిన్న మినీ వ్లాగ్. మీరు చివరి దాకా చూస్తారు. నేను ఫొటోస్ అవి కూడా యాడ్ చేశాను. హోప్ యూ గైజ్ లైక్ దిస్ వీడియో. మీకు నచ్చినట్లయితే కనుక ఈ వీడియో చివరి దాకా చూసి లైక్ చేసి అలాగే నా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. అండ్ థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్ మై వీడియోస్. టేక్ కేర్. బాయ్ బాయ్.